이거 소재는 이제 목재 소재는 편백나무. 원래는 저희가 샘플 보여드린 거는 소나무예요. 소나무인데 여기 이제 편백나무가 이제 더 좋기 때문에 편백나무로 해드린 거고요. 편백나무 이게 이제 이렇게 바로 이렇게 문대시면은 목재의 그 돌려가시면서 잘하신다. 너무 많이 쳤어. 너무 많이 하면 이게 많이 한다고 좋은 건 아니에요. 예. 골고루만 해주시면은 다 흡수를 못 하잖아. 어느 정도 흡수하면.